พี่น้อง เมื่อวานนี่ฝนตกแฮงแฮง เข่งเข่งเข่ง โอ้ย มืดฟ้ามัวดิน ซุมเจ้าเห็นเวทีใหม่พัชรีบ่ ฝนตกเข่งเข่งเข่งลงเนาะ เขาเจ้าก็ถ่ายคลิปอยู่ในฮ่ม เวทีก็ตากฝนอยู่ ตอนนั้นบ่ทันมีผู้มีคนเทื่อ เวทีล่มคิมลงมาอีหลีนี่แหม ไคแน่แต่บ่มีคนอยู่แถวนั้น ปลอดภัยกันซุผู้ซุคน เมื่อวานนี่วันที่ 15 พฤษภาคม ไปตั้งเวทีไปแสดงอยู่ลานมัน ส.สินประเสริฐพืชผล ตำบลวังโบด อำเภอหนองไผ่ จังหวัดเพชรบูรณ์ พะนะว่า ป๊าด เป็นตาย้าน พายุเข้าเวทีพัง ดีที่ไม่มีใครอยู่ตรงนั้น ว่าซั่น เพจของใหม่พัชรีมาโพสต์ พี่น้องเอ๋ย แล้วถ่ายถืกตอนที่มันล่มลงพอดีแหม ป๊าด มาจังหวะตอนลาวถ่าย แต่ว่าเฮ้ย ตอนนั้นมันก็ค่อยๆ โงยลง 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 แล้วก็ล่มคิมลงอีหลีเนี่ยพี่น้อง ไคแน่แต่บ่มีผู้ใดเป็นหยัง บ่มีผู้ใดอยู่แถวนั้น เพราะว่าฝนมันตกแฮง เขาเจ้าก็มาหลบฝนเบิด ตกแฮงอีหลี มืดฟ้ามัวดิน พี่น้องเอ๋ย อุ้ย โชคดีแต่บ่เป็นหยัง พี่น้องเอ๋ย แต่หลังจากนั้นลาวก็มาโพสต์ว่า ค่ำคืนนี้เต็มวงนะคะ มาเด้อจ้า คอนเสิร์ตร่วมสมัยใหม่พัชรี ส.สินประเสริฐพืชผล ตำบลวังโบด อำเภอหนองไผ่ จังหวัดเพชรบูรณ์ แสดงได้คือเก่า พี่น้องเอ๋ย เช็คอุปกรณ์เรียบร้อย บ่มีอิหยังเสียหาย ลุยกันต่อคืนนี้ มาให้กำลังใจพวกเรานะคะ ลุยกันต่อ ฝนหยุดแล้ว คืนนี้มาจวดนำกันเด้อพี่น้อง เจอกันนะคะทุกคน 21 นาฬิกาถึงตี 2 ส.สินประเสริฐพืชผล ตำบลวังโบด อำเภอหนองไผ่ จังหวัดเพชรบูรณ์ หลังจากนั้นพนักงานเขาเจ้าก็เอาเวทีขึ้นคือเก่า แผงเหล็กขึ้นคือเก่า พี่น้องเอ๋ย โอ้ย เหล็กเขาเจ้ามีคุณภาพเนาะ แม่นสิโงยลงเอาไปตั้งขึ้นก็คือเก่า แข็งแรงคือเก่า พี่น้องเอ๋ย อู้ มาตรฐาน พี่น้องเอ๋ย ตั้งเวทีขึ้นเหมือนเดิม เหมือนไม่มีอะไรเกิดขึ้น สุดยอด มาเด้อจ้า พร้อมแล้วนะคะ ลานมัน ส.สินประเสริฐพืชผล จังหวัดเพชรบูรณ์ พี่น้องเอ๋ย หลังจากฝนเอี้ยนฝนเซา คนก็แตกโคบโคบมาคือเก่า ก็ยังว่าระดับใหม่พัชรีเนาะ ไปทางใดแสดงทางใดก็สังกะสีแตก ใหม่พัชรีสังกะสีแตก ฉายาลาวน่ะ พี่น้องเอ๋ย แฟนเพลงเอฟซีนี่แตกโคบโคบ มุกหน้าเวทีสะโดะตลกโปกฮา เล่นกับพี่รับน้องนี่สุดยอด พี่น้องเอ๋ย บัดจังหวะลำซิ่งลำยาว จังหวะร้องเพลงทันสมัยลาวได้เบิด ก็ยังว่าคอนเสิร์ตร่วมสมัยใหม่พัชรี พี่น้องเอ๋ย แฮงเข้ากับคู่ขากันกับมหาโต้งตอนนี้ โอ้ย หยอกกันดีคือหยังนี่ตั๊ว ตลกโปกฮาดีคือหยังนี่ตั๊ว พี่น้องเอ๋ย บัดยาวกับฟ้อนว่าซั่น ซิ่งว่าซั่น ม่วนว่าซั่น สุดๆ กันเลยก็แล้วกัน กับคอนเสิร์ตร่วมสมัยใหม่พัชรี แม้พายุจะพังเวทีเสียหาย แต่ก็ตั้งขึ้นเหมือนเดิม เหมือนไม่เกิดอะไรขึ้น พี่น้องเอ๋ย สุดยอด สุดยอด เป็นกำลังแรงใจให้เด้อ หญิงเหล็ก หญิงแกร่ง ใหม่พัชรี กับผู้จัดการตุ๊กติ๊กน้อย พี่น้องเอ๋ย ว่าสิมาแสดงกำลังใจให้ลาว ตอนนี้ลาวเพียบพร้อมแล้วล่ะ พี่น้องเอ๋ย ลาวตั้งขึ้นได้เวที เวทีโงยสนิทเรียงกิ๊บๆ ไม่มีปัญหา ตั้งขึ้นมาแสดงทันที บ่ให้พี่น้องต้องผิดหวัง พี่น้องเพชรบูรณ์ว่าซั่น ม่วนกันแตกโคบๆ จั่งใดก็แล้วแต่ ก็แล้วแต่ฤดูฝน ก็เป็นกำลังใจให้เด้อ ไปแสดงทางใดก็ระวังฟ้าระวังฝน เป็นด้วยรักและเป็นห่วง กับคอนเสิร์ตร่วมสมัยใหม่พัชรี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ